พอแล้ว จะแม่นลำบากหอบมาหยัง หอบเจ้าของมา อันนี้ลืมแต่เมื่อวานฮะ เลือกแต่งเป็ดฮะ ย่างมาบ่นี่ บ่ พากันย่างมา แม่ โอ้ย ตอนเช้าต้มเป็ดต้มไก่ เอากระติบข้าวเหนียวใหญ่มาส่งฮอดปากถ้ำ ตกตอนแลงมืดๆ ค่ำๆ เอาลาบปูลาบปลา ซื้อน้ำซื้อในมาส่งให้ทีมกู้ภัยอีกรอบหนึ่ง ห้าคนที่รอดชีวิตออกมาแล้ว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วท่านผู้ชม กะบ่คิดบ่ฝันว่าทั้งห้าคนที่รอดชีวิตออกมานั่น จะทำโตแบบมีคุณประโยชน์ ทำโตเป็นตาฮักตาแพงของพี่น้องโลกโซเชียลเนาะ บ่ว่าจะเป็นพี่น้องชาวเมืองล่องแจ้ง บ่ว่าจะเป็นพี่น้องชาวลาวชาวไทย ได้เห็นแล้วต่างก็ชื่นชม ต่างก็แสดงคำคิดคำเห็นต่อห้าคนนั่น หลายคนก็บอกว่าคันกรณีว่าห้าคนนั่นออกจากถ้ำมาได้แล้ว ออกจากโรงหมอแล้ว บ่พากันกลับมา เจอดราม่าหนักแน่นอน สังคมเขาจะวิพากษ์วิจารณ์ เขาจะถล่มคอมเมนต์จนอยู่บ่ได้พุ้นแหละ แต่ว่าโชคดีเนาะ ชุมชนชาวบ้านล่องแจ้งเป็นชุมชนที่มีความคิดความอ่าน ผู้ใดช่วยเหลือ ผู้นั้นคือผู้มีพระคุณ หลังจากออกมาแล้วน่ะ เนาะ ตามความเชื่อของไทบ้านเฮาน่ะ คนบ้านนอกน่ะ หม่องใดที่ตัวรอดออกมาแล้ว เขาสิพยายามเอาชีวิตตนเองน่ะ ในเมื่อตัวออกมาแล้ว ห้ามไปรอ ห้ามไปใกล้ได๋ ย้านว่าเขาสิเอาน่ะ วิญญาณไปตื่มเนาะ ความคิดของผู้เฒ่าผู้แก่ แต่ว่าห้าคนที่ติดถ้ำออกมานั่น บ่สนใจ เฮาได้ชีวิตใหม่แล้ว เฮาบ่ย้านหยังทั้งนั้น ผู้ที่เขาช่วยเฮา เขายังทุกข์ยังยาก ลำบาก ขาดเขินเนาะ อาจจะเป็นข้าวน้ำซ้ำปลา ข้าวน้ำซ้ำปลา ทางด้านกำลังและแรงงานจิตใจ เขาขาดเขินอยู่หน้าถ้ำ เพราะปัจจุบันนี้คนก็หนีไปแล้ว ตกกลางคืนมาก็วังเวง เพราะฉะนั้นเขามาเด้ เมื่อคืนนี้ก็เห็นแวบๆ เลย พากันอยู่จนฮอดเดิกฮอดดื่นน่ะ มาอยู่เป็นกำลังใจ มาช่วยกู้ภัยอยู่หน้าถ้ำน่ะท่านผู้ชม บางคนก็แต่งอยู่ครัวกิน ซื้อน้ำซื้อในมาต้อนอีก ทั้งๆ ที่ตอนเช้าเอามาให้แล้ว ตอนแลงเฮ็ดลาบปูลาบปลามาส่ง บางคนก็ซื้อน้ำซื้อในไปให้ทั้งทีมงานกู้ภัยและก็ทีมงานที่ช่วยเหลือกันอยู่ทางหน้าถ้ำ ซึ่งมันเป็นภาพบรรยากาศที่พี่น้องทั้งชาวลาวชาวไทยได้เห็นแล้วก็บอก ต่างก็เว้าเป็นเสียงเดียวกันว่า บ่เสียแฮง บ่เสียแฮงที่กู้ภัยพากันช่วยห้าคนนี้ออกมา และก็บ่เสียแฮงที่โลกโซเชียลทั้งไทยและลาว พากันส่งกำลังแฮงใจ พากันวิงวอนเจ้าป่าเจ้าเขาสิ่งศักดิ์สิทธิ์อยู่ทางหน้าจอมือถือ ส่งเข้าไปให้ห้าคนนี้รอดออกมา ขอเว้าคำเดียวว่าบ่เสียเหื่อ บ่เสียแฮง ห้าคนนี้ปฏิบัติดีปฏิบัติงาม เฮ็ดให้กู้ภัยและผู้ที่ช่วยเหลือทั้งใกล้และไกลบ่ผิดหวังเลยทุกคนเอ้ย ก็ถือว่าโอเคเลยแหละ และข้อยก็เชื่อว่าน่ะ ห้าคนนี้จะพากันเที่ยวเข้าเที่ยวออกเนาะ ส่งข้าวส่งน้ำ มาช่วยเหลือยกหั้นยกนี่ เป็นส่วนหนึ่งของกู้ภัย เพื่อนำเอาสองคนนั้นออกมาให้ได้นั่นเองท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้สาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เลยมืดบ่ เอาอะไรมา มีของมาฝากอีกแล้ว โอ้ ไหน เสียใจฝุ่ย อาจารย์ เสียใจฝุ่ย หนูถามหาเมื่อกี้เนี่ย โอ้ย อันนี้เอา โอ้ บ่เป็นหยัง บ่เป็นหยัง โอ้ย พอแล้ว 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 โอ้ย จะแม่นลำบากหอบมาหยัง หอบเจ้าของมา อันนี้ลืมแต่เมื่อวานฮะ เลือกแต่งเป็ดฮะ ย่างมาบ่นี่ บ่ พากันย่างมา แม่ โอ้ย เหงื่อ ตั้งเอา อันตั้งมาติบข้าว เอาเบียร์มาแลก โอ้ ขอบคุณนะคะ ขอบคุณมากๆ คุณเอามะม่วง หลายค่ะ มืดบ่ ตอนเช้ามานำกันนี่ ถ้าจำบ่ผิดตอนเช้ามานำกันสี่คน ตกมาตอนแลงน่ะ มานำกันสองคน มีท้าวมืดผู้ที่ออกมาเป็นคนทำอิด แล้วก็มีท้าวอีเนาะ มีท้าวอี ได้มานำกันอีกครั้งหนึ่ง ท้าวอีนี่ก็เอาน้ำหัวเสือพุ้นติ ตามข้อยเบิ่ง น้ำหัวเสือมาฝากทีมงานกู้ภัย อิดเมื่อยมาก็พอได้จิบ เพื่อเสริมพลังเนาะ เพื่อเสริมให้จิตใจมันฮึกเหิมขึ้น ทางท้าวมืดก็จกกระเป๋าออกมา มีของอยู่ของกิน มีลาบปูลาบปลา มีห่อข้าวส่ำนี่ มาแล้วก็สิมาเอาติบข้าวใหญ่ไป มื้อหน้าก็สิใส่ข้าวมาตื่ม แล้วก็เห็นอีกคลิปหนึ่ง จำชื่อบ่ได้คนนั้นเนาะ เพิ่นก็ซื้อน้ำป่องหนึ่งไปให้ทางทีมงานเนาะ จื่อบ่ได้ ของเจ้าเมืองบ่ หรือว่าทีมงานของกู้ภัยเนาะ ท่านผู้ชมเอ้ย เอาไปให้เพิ่น เพิ่นก็ขอบอกขอบใจ นบขอบบุญขอบคุณ โอ้ย ท่านผู้ชมเอ้ย เห็นแบบนี้แล้วก็รู้สึกว่าบ่เสียเที่ยว แล้วก็บ่เสียที โดยเฉพาะอันกู้ภัยทั้งพี่น้องชาวไทย แล้วก็กู้ภัยทั้งต่างประเทศ เขาเห็นแบบนี้เขาก็มีจิตใจที่ฮึกเหิมอยากอยู่ต่อ คันกรณีว่าห้าคนช่วยเหลือออกมาแล้วก็บ่มารอ บ่มาถามข่าวคราว บ่มาให้กำลังใจกันเลย แล้วพนักงานชาวบ้านล่องแจ้งให้พากันหนีกลับบ้านกลับเฮือน บ่มีฮอดแม่ครอบแม่ครัว คือเพิ่นว่าหั่น ได้กินแต่ปลากระป๋อง ได้ต้มแต่มาม่ากินช่วงหลังๆ นี่นะ คันเป็นแนวนั้นแท้ก็จิตใจมันก็อยากท้อถอยได้ทุกคน บ่ว่าไผ เฮาก็อยากท้อถอย จากแต่ก่อนชาวบ้านมาเต็มกันแต่งอยู่ครัวกิน เสียงดังสนั่นหวั่นไหวหมดมื้อหมดคืน ไฟก็ฮุ่งตลอด 24 ชั่วโมง แล้วบัดมาเมื่อคืนนี่คือว่าเห็นไฟดับๆ ไว้ซั่นน่ะ เห็นแต่ดอกเดียวฮุ่งอยู่ปากถ้ำ แล้วดอกไฟที่ผ่านมามันไปไสหมดซั่นน่ะท่านผู้ชม คันว่าเป็นแบบนี้ก็ช่วยกันไปเติมดอกไฟให้เพิ่นแหน่ ไต้ให้มันฮุ่งทั่วถ้ำไปเลยแหน่ทุกคนเอ้ย แฮงว่าคนน้อยเหลือประมาณ 20 กว่าคน เมื่อก่อนนั้นเป็น 100 คนน่ะเต็มอยู่ปากถ้ำ บาดเดี๋ยวนี้เหลือว่าเหลือประมาณ 20 ปลายกว่าคน มันก็เฮ็ดให้ง่วมให้เหงาได้ทุกคนเอ้ย ในเมื่อมันง่วมมันเหงาแล้ว คนเฮาก็คิดฮอดบ้านมาหลายวันแล้วเนาะ ก็อยากกลับพู้นแหละ จิตใจหนึ่งก็อยากกลับ แต่สัมผัสว่ายังสองคนหั่น ก็อยากสร้างประวัติศาสตร์ร่วมกันอีกครั้งหนึ่ง อันนี้ก็ต้องขอย่องยอชมเชยกู้ภัยพี่น้องชาวไทยน่ะเป็นตัวตั้งตัวหลัก คันกรณีเอากู้ภัยไทยหนีแม้คันต่างประเทศเขาบ่หนี เขาหนีพร้อมกันนั่นแหละท่านผู้ชมเอ้ย เพราะฉะนั้นต้องแสดงความขอบบุญขอบคุณ ขอบอกขอบใจพี่น้องชาวไทย กู้ภัยไทยนี่เนาะ บ่ปะบ่ถิ่ม ถึงแม้นว่าอยากกลับบ้าน ใจสิขาดแล้วแหละ บางคนลูกเมียก็โทรหาอยู่แล้วแหละ แต่ก็กลับบ่ได้ เพราะภารกิจยังบ่ทันสุด เผลอๆ ข้อยว่าคันกรณีว่าเป็นประเทศอื่นน่ะ เพิ่นน่าจะยกเลิกภารกิจไปแล้ว อันนี้ยังโชคดีว่าเป็นประเทศลาว กินข้าวเหนียว เป่าแคนจ้ำปลาแดกคือกัน ประเพณีวัฒนธรรมคือกัน เป็นอ้ายน้องกัน เลยถิ่มกันบ่ได้ซื่อเด้อท่านผู้ชมเอ้ย ต้องขอย่องยอชมเชยเด้อ ทั้งกู้ภัยทั้งห้าคนที่ออกจากถ้ำมา ทั้งพ่อแม่ประชาชนที่ผ่านมา และก็หวังว่าจะได้รับการสนับสนุนจากพ่อแม่ประชาชนอีกตื่ม เพราะยังเหลือสองคน ก็พากันเข้ามาอยู่มานอน มาแต่งอยู่ครัวกิน มีอันใดก็มาแบ่งปันกันกิน ได้อยู่อบอุ่น เพื่อให้กำลังใจทีมงานกู้ภัยไทยลาวและต่างประเทศ ให้เขาเจ้าสู้ต่ออีกอึดใจเดียว ก็คงจะได้สองคนนั้นออกมาแล้วล่ะเนาะ เอ้า ทุกคนก็ขอฝากฝังเอาไว้ส่ำนี้อีกคลิปหนึ่งก็แล้วกันมื้อนี้เนาะ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา สำหรับคลิปนี้ก็ฝากไว้อีกคลิปก็แล้วกันเนาะ สบายดี